เฮาก็มาส่งเสาพี่น้องจนค่ำ จนค่ำจนมืด มันก็ได้ย่อขึ้นเองแล้วเพิ่น ได้ย่อขึ้นเอง ได้หามขึ้นเอง เสาหกต้นไม่รู้จักเท่าไหร่ เขาเจ้าเลยเอารถยกลง โอ๊ะ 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 บ่ โอ้ย ฮ้อนเด้อ ฮ้อนแล้ว เข้าไปนอน เสาหกต้นจักสิจักเท่าใด แล้วบิลลอกก้อนหมื่น หมื่นกว่าบาท เอาอยากถึงต้นละจักร้อย โอ้ มืดครึ้มมาจะบ่ตกบ่ ฝนก็ โอ้ย หกต้น เสาหกต้น ต้น แล้วเนาะ บิลมา หกต้น ต้นละ 450 บาท 2,700 หนี้เก่า 13,050 บาท รวมเป็น 15,750 บาท นะคะ เสาหกต้น โอ้ย เสาหกต้น 2,700 บาท อื่นก็จะมาตั้งขึ้นจ้า ใหญ่กับลงมาแต่เช้า ผมนึกว่าเขาสิมาส่งแต่เช้า จนค่ำ หนึ่ง สอง อุ้ย หน่อกล้วยกับป่นปิลีออกอีกแล้ว ยังไม่ได้ขุดออกนะ มันคือเกิดขึ้นเร็วแท้ ขุดออกบ่เบิดเนี่ย มันสิบ่แตกหมดบ่ มันต้องได้ขุดออกอีกแล้วนี่นะ หน่อจะดอกจะแดกออกแล้ว โอ้ย ส่ำนี้ก็ลงทุน 20,000 30,000 เนาะพี่น้องเอ๋ย โพดโพ โพดโพบักโมบักแตงนะ อีหยังกับเงิน เงิน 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 ตัวเป็ดตัวนี้พัดอีหยัง ไข่สองหน่วยพัดหยุดไข่อีกเลย หมายความว่าอะไร โอ้ย หามไปก็ได้อยู่ดอก มันบ่ได้ใหญ่ มืดมาตกลงมาทางนี้นะทอน ตกแฮงๆ นะทอน ฝนก็ตกเอาบ่ได้ก็พอแต่เปียกแต่ชุ่มซื่อๆ ก็พอได้ตกแฮง โอ้ย ขี้คร้านขึ้นเล้าเอาข้าวเด้ เอ้ย ทำอะไรกิน มันอยากกินตำ ตำอะไร เออ ตำเฝอ มันสิขึ้นมาก็เลย ตำเฝอ โอ้ย มาแล้ว จะเฮ็ดอะไรกิน ไม่มีอะไรกิน โอ้ย ให้กินก็ตื่นได้เดี๋ยว โอ้ย หลานไก่น้อยกำลังใหญ่พี่น้องเอ้ย ย่านแต่โรคมาเท่านั้นแหล้ว ไก่น้อย 30-40 โตก็คือว่าหลาย ซุมนี้เป็นเครื่องเลย จนเป็นสาวเบิด จนสิไข่มาเลยนี่ สาม สี่ ห้าแม่ หกแม่ ก็ได้มาจุดบั้งไฟ กุ๊กกุ๊กกุ๊ก แต่ละมื้อนี่พอได้แยงพี่น้อง เลี้ยงเป็ดเลี้ยงไก่ก็ได้ แยง ลูกนางแจ้นี่เหลือสี่โต ไปหาคาแต่ตะนางแล้วก็ตาย หัวหลอนหัวหลอก มื้อนั้นก็บ่เห็นตายอีก ที่จริงนะลูกนางแปดโตนี่ นางดำตัวนี้เอาญาติเอาไปเลี้ยงสองโต อย่าตอดกัน อย่าตอดกันลูก กินนำกัน ลูกไก่แม่นี่เวลาเกลือบ่ได้อยากมากินนำหมู่ใด ผู้ห้องกระแลนมาเท่า หูลก แม่มนนี่ก็สมแหละ ทำสิไข่ คันมีไก่สัก 10 แม่นี่ก็แม่ละ 10 ละ 10 ก็ 100 โต เลี้ยงลงไป แต่ว่าไก่จะสีมันสิบ่แม่นแบบพันธุ์ใหญ่พันธุ์อกหรอก สิแม่ใหญ่แน่ก็แต่แม่นะ แม่เดียว ตัวผู้มันก็ใหญ่อยู่ นอกนั้นก็สิเป็นแบบ ส่ำเนี่ย แจ้ บ่ถึงขั้นว่าแจ้ ตัวละโลปลาย เกือบ 2 โล แม่มันนะบ่ เจ้าของให้พอ เราจะสนองเฮ็ดแล้ว แล้วก็สิเทินกระเทินแล้วให้เขาเฮ็ดคอกไก่แบบเถิบออกมาในเสาเหล่านี่เลยซะ กระเทินมาแล้ว สรุปมื้อนี้ก็บ่ได้เฮ็ดจ้า มื้ออื่นพุ้นละพี่น้องเอ้ย จั่งสิได้เทคานตั้งเสาขึ้นพรุ่งนี้ เพราะว่ามื้อนี้พวกเราก็มาลงค่ำ ก็หลายหม่องไป เดี๋ยวติดตามมื้ออื่นกันแล้วกันจ้าพี่น้อง จั่งได้มาเป็นกำลังใจเฮ็ดคอกหมูซอยหน่อยเด้อจ้า ขอบคุณทุกๆกำลังใจกันแล้วกันค่ะ มื้อนี้ก็ว่าสิไปสู่ตุ้ยๆไปหาแนวนี้นั่น มันก็บ่ออกพี่น้อง ตุ้ยๆไปหามาแต่ตอนเช้า แล้วพากันไปนั่งซุ่มแซวอยู่ในเฮือนบ่าวต๋อม ไม่ได้ไปไหนค่ะ ไอ้กระบวกอากาศกะฮ้อน ไปก็พอดีแต่สิเป็นลมแหยแก โอเค มื้ออื่นติดตามแล้วกันพี่น้อง สวัสดีจ้า